आदाब नाजरीन, सैयारा न्यूज़ टीवी में आपका खैर मकदम है। आइए देखते हैं कुछ अहम खबरें। तेलंगाना राष्ट्र समिति हैदराबाद के जिले सदर और रुकने असेंबली एम गोपीनाथ ने बीजेपी हुकूमत की घटिया सियासत के खिलाफ जुबली हिल्स असेंबली हलके के मोहल्ले यूसुफगुड़ा चौराहे में एहतजाज किया। टीआरएस एमएलए को खरीदने के खिलाफ बीजेपी का पुतला जलाया गया। इस मौके पर एमएलए गोपीनाथ ने कहा कि बीजेपी एक बड़ी बदउनवान पार्टी है और वह यहाँ भी दीगर रियासतों की तरह यहाँ के एमएलए खरीदने की कोशिश की है। उन्होंने कहा कि चीफ मिनिस्टर मिस्टर केसीआर की क़यादत में रियासत तेलंगाना कई लिहाज से तरक्की कर रही है और दीगर पार्टियों के कायदीन टीआरएस में पार्टी में शामिल हो रहे हैं। इसको देखकर मरकज की बीजेपी हुकूमत इसे बर्दाश्त नहीं कर पा रही है। इस प्रोग्राम में कॉर्पोरेटर्स राजकुमार पटेल, ददीपिया राव, सीएन रेड्डी, जीटीएस मंदिर के चेयरमैन रमेश, डिवीजन के सुदूर संजीवा, संतोष मंसूर, विजय कुमार, वेणुगोपाल यादव, विजय सिम्हा, सिराज नागरजू और दीगर ने शिरकत की। చాలా బాధాకరం. ఒక జాతీయ పార్టీ అయి ఉండి మరి దేశాన్ని పరిపాలిస్తున్నటువంటి బీజేపీ పార్టీ ఇట్లాంటి చౌకబారు రాజకీయాలు చేయకూడదు. ఎందుకంటే ఏదైనా సరే ప్రజాస్వామ్యంలో ఫైనల్గా తీర్పు ఇచ్చేది ప్రజలు కాబట్టి మరి ఈ విధంగా ఎమ్మెల్యేలందరినీ కూడా ఈ ప్రలోభాలకు గురిపెట్టి చేసి మరి ఈ విధంగా పద్ధతి కాదు. మరి మేము మరి అదేవిధంగా మన రాష్ట్ర నాయకత్వం కిషన్ రెడ్డి గారు కానీ బండి సంజయ్ కానీ ఎవరైనా సరే ఉండొచ్చు, కానీ ఇట్లాంటి కార్యక్రమాలు గతంలో కాంగ్రెస్ వాళ్ళు చేసేవాళ్ళు. దాని తర్వాత ఇప్పుడు బీజేపీకి అంటుకుంది. మరి ఏదైనా సరే మరి ఈ విధంగా చేయడం తప్పు. మీరు ఎప్పటి నుంచో టీఆర్ఎస్ ప్రభుత్వమే కాకుండా భారతదేశంలో ఉన్న ప్రభుత్వాలన్నీ కూడా అపోజిషన్ పార్టీలన్నీ కూడా కనుమరుగు చేయాలనే ఉద్దేశంతో ఇట్లాంటి కార్యక్రమాలకి పాల్పడుతున్నారు. మీకు దమ్ము ధైర్యం ఉంటే రేపు ప్రజల్లోకి వెళ్ళండి. ప్రజలు తీర్పిచ్చిన తర్వాత అందరూ కూడా శిరసా వహిస్తారు. కానీ ఈ విధంగా ఎమ్మెల్యేలు తీసుకెళ్తాం, మరి ఈ విధంగా చేయడం అనేది చాలా తప్పది. నిన్న జరిగిన సంఘటనకి నిరసనగా మరి మా రాష్ట్ర పార్టీ అధ్యక్షులు కేసీఆర్ గారు, మరి రాష్ట్ర పార్టీ వర్కింగ్ ప్రెసిడెంట్ కేటీఆర్ గారి ఆదేశంతో ఇవాళ ఈ ధర్నా కార్యక్రమం నిర్వహించడం జరిగింది. जैसा कि आपने देखा नाजरीन, क्या हो रहा है देश और दुनिया में, इस चैनल को सब्सक्राइब करिए, लाइक करिए, शेयर करिए और हमें दीजिए इजाजत।